ঈসা পাক রুহে কামিল অইয়া যর্দান গাঙ্গ থাকি উঠিয়া মরুভূমিত গেলাগি। গিয়া পাক রুহর ইশারায় একলাগা 40 দিন মরুভূমিত ঘুরিলা। আর ইবলিস আইয়া তানরে পরীক্ষা চালাইলো। অউ 40 দিন একলাগারে রোজা আছলা, কুনু জাত খানা খাইছইন না। এর বাদে তান পেটো ভুক লাগলো। তেউ ইবলিসে তানরে কইলো, "তুমি যুদি ইবনুল্লাহ, আল্লার খাছ মায়ার জন অও, তে অউ ফাতররে কও না রুটি অইযাইতো।" ঈসায় জুয়াফ দিলা, "আল্লার কালামো বাতাইল অইছে, খালি রুটি খাইলেউ মানুষ বাঁচে না।" বাদে ইবলিসে তানরে খুব উচা এক জাগাত লইয়া গেলো। নিয়া হারি এক পলকে দুনিয়ার তামাম মুল্লুক তানরে দেখাইলো আর কইলো, "ই তামাম মুল্লুকর বাদশাই আর জাকজমক আমি তুমারে দিলাইমু। ইতা হকলতার মালিকানা আমারে দেওয়া অইছে, আমি যারে খুশি তারে দিতাম পারি। খালি তুমি আমারে সইজদা করিলাও, তেউ ই হকলতা তুমার অইযিবো।" ঈসায় তারে কইলা, "আল্লার কালামো আছে, তুমি খালি আপন আল্লা মাবুদরে সইজদা করবায়, খালি তান এবাদত করবায়।" তেউ হে ঈসারে লইয়া জেরুজালেম টাউনো গেলো, গিয়া পবিত্র কাবাঘর বায়তুল মুকাদ্দসর মিনারার উফরে তানে উবা করাইয়া কইলো, "তুমি যুদি ইবনুল্লাহ, আল্লার খাছ মায়ার জন অও, তে দেখি চাইন, অন থাকি ফাল দিয়া লামাত পড়ো। কিতাবো তো লেখা আছে, আল্লায় তান ফিরিস্তা অকলরে হুকুম দিবা, আর তারা তুমারে বাঁচাইবা। তারা নিজর আতদি তুমারে ধরিলিবা, যাতে তুমার পাও কুনু ফাতরর চুট না লাগে।" ঈসায় তারে কইলা, "কিতাবো লেখা আছে, তুমি তুমার আল্লা মাবুদরে পরীক্ষা করাত লাগিও না।" ইবলিসে তার হকল নমুনার পরীক্ষা শেষ করিয়া আপাতত তান গেছ থাকি হরিয়া গেলোগি। 3 নম্বর ভাগ, গালিল জিলাত হজরত ঈসার কেরামতি আর তবলিগ। বাদে পাক রুহর কুদরতে ঈসা গালিল এলাকাত গেলা, গিয়া হারলে তান নাম চাইরোবায় রটি গেলো। তাইন হনর মসজিদো মসজিদো গিয়া বয়ান তালিম দিলা। তেউ হকল মানষে তান তারিফ করলো। আর ঈসা হউ নাসরত গাউত আইলা, যে গাউত তাইন হুরু থাকি বড় অইছইন। অনো আইয়া তাইন নিজর নিয়ম মাফিক জুম্মাবারে মসজিদো গিয়া খুতবা পড়াত উবাইলা। ইশায়া নবীর সহিফাখান তান আতো দেওয়া অইলো। তাইন কিতাব খুলিয়া অউ আয়াত বার করলা, যে আয়াতো লেখা আছে, "আমার দিলো মাবুদর রুহ বসত করইন, তাইনউ আমারে খেলাফতি দিয়া বেজিছইন, গরিব অকলর গেছে খুশখবরি জানানির লাগি, আর বন্দী অকলর গেছে আজাদির কথা, আন্দা অকলর গেছে চউখে দেখার কথা, যেরার উপরে জুলুম অর তারারে বাঁচানির কথা এলান করার লাগি বেজিছইন। আর অউ কথা এলান করার লাগিও বেজিছইন, অখন মাবুদর রহমত দেখানির সময় অইগেছে।" খুতবা তিলাওত করিয়া হারলে তাইন কিতাবখান আটাইয়া মসজিদর মতল্লির আতো দিয়া বইলা, মসজিদর হকল মানষে তান বায় ধিয়ান ধরি চাই রইছে। তাইন কইলা, "আসমানি কিতাবর ই আয়াতখানাইন আইজ আপনারা হুনার লগে লগেউ ফলি গেলো।" হকল মানষে তান তারিফ করলো, তান মুখ থাকি অত সুন্দর বয়ান হুনিয়া তাজ্জুব অইগেলো। তারা কইলো, "এইন ইউসুফর ফুয়া নায় নি বা?" এর মাঝে ঈসায় তারারে কইলা, "আপনারা নিশ্চয় আমারে অউ সিল্লেক হুনাইবা, 'ডাক্তর সাব, নিজর বেমার শিফা করো। কফরনাউমো বুলে বউত কেরামতি মুজেজা দেখাইছো, তে অখন নিজর গাউতো অতা দেখাও না।' হুনউক্কা, আমি আপনাইনতরে হক কথা কইরাম, কুনু নবীরেউ তান নিজর গাউর মানষে মানইন না।" আর ইখানও হাছা কথা, ইলিয়াস নবীর জমানাত একলাগা 3.5 বছর কুনু মেঘ অইছিল না, আস্তা দেশো বেজুইতা নিদান আছিল। অউ সময় তো ইসরাইল দেশো বউত রাড়ি বেটিন আছলা। অইলে ইলিয়াস নবীরে এরা কেউরর গেছে না বেজিয়া, খালি সীদোন দেশর সারিফত গাউর এক রাড়ি বেটির গেছে বেজা অইছে। আর আল ইয়াসা নবীর আমলো ইসরাইল দেশো বউত ফসা কুষ্ঠ বেমারি আছলা। অইলে এরা কেউররে বালা না করিয়া খালি সিরিয়া দেশর নামানরে বালা করা অইছে। ইখান হুনিয়াউ মসজিদর সব মানুষ গুসায় আগুইন অইগেলা। তারা উঠিয়া তানরে ঠেলিয়া খেদাইয়া গাউর বারে লইয়া গেলো। গিয়া গাউর কুনার খাড়া টিল্লার উফরে নিয়া ধাক্কা দি তলে ফালাইতো চাইলো। অইলে ভিড়র মাঝ তনে তাইন আটিয়া হরিয়া গেলাগি। বাদে ইছা গালিল এলাকার কফরনাউম টাউনো গেলা, গিয়া জুম্মাবারে মানষরে ওয়াজ নসিহত করলা। তান ওয়াজ হুনিয়া মানুষ তাজ্জুব অইগেলা। তাইন তো পুরা হিম্মতআলা জনর লাখান তালিম দিতা। হউ মসজিদো জিনর আছরআলা এক বেটা আছিল, হে জুরে জুরে চিল্লাইয়া কইলো, "ও নাসরতর ইছা, আমরার গেছে কেনে আইছইন? আমরারে বিনাশ করাত আইছইন নি? আমি জানি আপনে কে। আপনেউ আল্লার হউ পাক পবিত্র জন।" ইছায় তারে ধামকি দিয়া কইলা, "চুপ, এর ভিতরে থাকি বারই যা।" জিনে লগে লগেউ তারে আছাড় মারি হকলর মাঝখানো ফালাইয়া কুনু জাত ক্ষতি না করিয়া ছাড়িয়া গেলোগি। ইতা দেখিয়া মানুষ তাজ্জুব বনিয়া মাতামাতি লাগাইলা, "ইতা কিতা দেখলাম? তাইন হিম্মত আর ক্ষমতা খাটাইয়া জিন অকলরে হুকুম দেইন, তারাও দেখি বারইয়া যায়গি।" বাদে হিনর হক্কল জাগাত ইছার কেরামতির খবর রটি গেলো। মসজিদ থাকি বারইয়া তাইন সাইমনর বাড়িত গেলা। সাইমনর হড়ির খুব বেশি তাপ উঠছিল, এরদায় হকলে ইছারে খুব মিনত করলা। তাইন সাইমনর হড়ির কান্দাত উবাইয়া তাপরে ধমক দিলা। ধমকর লগে লগেউ তাপে ছাড়ি দিলো। বেটিয়ে উঠিয়া তারার মেমানদারিত লাগলা। হাইঞ্জাবালা মানষে বউত জাতর বেমারিরে লইয়া ইছার গেছে আইলা। ইছায় তারা হকলর গতরো আতাই দিয়া বেমার বালা করলা। জিনর আছরআলাও বউত বেমারি আছলা, তারাও বালা অইলা। জিন অকলে জুরে জুরে চিল্লাইয়া কইলা, "আপনেউ ইবনুল্লাহ, আল্লার খাছ মায়ার জন।" অইলে তাইন ইতারে ধামকি দিয়া মুখ বন্ধ করলা। তারার তো জানা আছিল, তাইনউ আল্লার ওয়াদা করা হউ আল মসি। বিয়ানে উঠিয়া হারি ইছা হি গাঁও ছাড়িয়া এক নিরাই জাগাত আইলা। মানষে তানরে তুকাই তুকাই তান ধারো আইলো, আইয়া মিনত কাজ্জি করলো, যাতে তাইন তারার গেছে রইন। অইলে তাইন জুয়াফ দিলা, "আমি আরো বউত জাগাত গিয়া আল্লার বাদশাইর খুশখবরি তবলিগ করা জরুর। অউ কামর লাগিউ আল্লায় আমারে বেজিছইন।" বাদে তাইন আস্তা ইহুদি দেশর মসজিদাইন্ত গিয়া তবলিগ করলা।